అసుర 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 రావణాసుర అసుర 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 రావణాసుర చిత్ర చిత్ర హింసక మృత్యు మృత్యు ఘంటిక ముత్యకాల ఏకకాల పలు రకాల ధ్వంసక ఖడ్గ భూమి కార్మిక కథన రంగ కర్షక రామనగర పట్టణాల సకల జనాకర్షక అంధకార తార ధీర సుధీర అందమైన రూపమున్న అతి భయంకర దుర్వికార వైర స్వైర విహార పాపలాగా నవ్వుతున్న ప్రళయ భీకర రావణ జై జై శత్రు శాసన జై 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 రావణ జై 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 సింహాసన జై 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 నవరసాల పోషక నామరూప నాశక వికృతాల విద్యలెన్న చదివిన వినాశక